আসসালামু আলাইকুম, আশা করি আপনারা ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে আমরা প্রথম কাজ করার পরে, কাজর মুনাফা পাওয়ার বাদেও আলাদাভাবে ক্রেস্ট দিয়া আমরা আমার টিমরে যে সম্মানিত করছইন, আমরা কৃতজ্ঞ এই সম্মানিত করার লাগিয়া। আমরার এই আজকের এই সম্মাননাটা আমরা সারা জীবন মনো থাকবো। আসসালামু আলাইকুম, আশা করি আপনারা ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আমরা আজকে একটা নাটক বাদেশ্বর মুকাম বাজারে ইয়া করছি, আমার আমেরিকান সাবর বাড়ি। বিশেষ করি নামকরা একটা বাড়ি এবং পরিচিত একজন মানুষ, যে ভাইর লগে দেশে এবং বিদেশে প্রচুর মানুষর সুসম্পর্ক, একজন সামাজিক মানুষ। ভাইর বাড়িতেই আমরা, মানে খুব আপ্যায়নও করাইছইন ভাইয়ে। অনেকটাই আমরা খাওয়া দাওয়া করছি। বিশেষ করি আমরা যে নাটকটা করাত আইছি সিলেটি লিমন ইউটিউব চ্যানেলর লাগি। তো যাই হোক, আজকে যে এই ক্রেস্টটা দেখরা, আমরা বিভিন্ন জায়গার বিভিন্ন ইউটিউব চ্যানেলর কাজো যাই, তারার প্রতি সম্মান রাখিয়া করাম যে আজকে আমরা প্রথম কাজ করার পরে, কাজর মুনাফা পাওয়ার বাদেও আলাদাভাবে ক্রেস্ট দিয়া আমরা আমার টিমরে যে সম্মানিত করছইন, আমরা কৃতজ্ঞ এই সম্মানিত করার লাগিয়া। আমরার এই আজকের এই সম্মাননাটা আমরা সারা জীবন মনো থাকবো। আমরা সিলেটি লিমন ইউটিউব চ্যানেলর উত্তরোত্তর সাফল্য কামনা করলাম। আপনারা আমরার লাগি দোয়া করবা, আমরা আপনারার লাগি দোয়া করলাম। আসসালামু আলাইকুম। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। দেশ বিদেশ থেকে যেরা যারা আমরার ভিডিও দেখবা, পরবর্তীতে দেখবা, আমরা আসলে আজকে যে নাটক আয়োজন করছি, মূলত উদ্যোক্তা আমার বড় ভাই আমেরিকা প্রবাসী জনাব অলিদ আহমদ ভাইর অর্থায়নে আজকে আমরা নাটক কাজ করছি। তো ঈশা মিডিয়ার সকল সদস্য, কটাই ভাই সহ যে উপস্থিতি, আমরা যে আজকে সময় দিছে, আমরা খুব ভালা লাগছে। আশা করি পরবর্তীতে ইনশাআল্লাহ আমরা আবারও কোনো সময় আইবা। আর আমরার YouTube channel Sylheti Limon channel subscribe করি আমরার লগে থাকবা, সহযোগিতা করবা। ভালা থাকবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। যে যেখান থাকি যারা সবরে জানাইলাম সাদর সম্ভাষণ। আর আমরা আজকে সিলেটি লিমন ইউটিউব চ্যানেলর একটা নাটক করছি। নাটকটার নাম অইলো অহংকারী বউ। এটা ফ্যামিলি ড্রামা। নাটকটা রচনা পরিচালনা করছি আমি নিজে। আশা করলাম আপনারা ব্যতিক্রমী একটা নাটক দেখতা পারবা। আর এখানে সর্বোচ্চ সহযোগিতা করছইন আমার প্রবাসী বড় ভাই, কারণ প্রবাসী অকলর অবদান আমরা কোনোদিন ভুলার মতো নায়। আমরা যেখানেও যাই, বিভিন্ন সাবজেক্ট, বিভিন্ন দিক দিয়া দেখা যায় আমরারে প্রবাসী অকলে ভালা একটা সাপোর্ট করইন এবং আমরারে তারার কারণে কিন্তু আজকে আমরার কটাই মিয়া, মদরিস আলী, মন্তাজ আলী, মতই, মনাই, শাবানা, আফজল, আরো বিভিন্ন আমরা যারা ক্যারেক্টার করি, তারা সবও কিন্তু আপনারা বেশিরভাগ প্রবাসী অকলে আমরারে সাপোর্ট করছইন, সমর্থন দিছইন, বিধায় গিয়া আজকে আমরা এই পর্যায়ে আইতাম পারছি। তো আপনারা সবে দোয়া করবা, আর ও সিলেটি লিমন চ্যানেলটা সাবস্ক্রাইব করি রাখবা, ইনশাআল্লাহ আগামীতে আরো ভালা ভালা নাটক পাইবা, আমরারে নিয়মিত দেখতা পারবা। আর ও নাটকটা দেখবা অহংকারী বউ, দেখিয়া কমেন্টের মাধ্যমে আপনারার মতামত জানাইবা, হয়তো আমরার ভুল ত্রুটি অইতো পারে, ক্ষমা সুন্দর দৃষ্টিতে দেখবা। ধন্যবাদ।